মুরাদ, বিলাল মার্কেট। এটা বিলাল মার্কেট না নি? হ্যাঁ। খালি ওই যাবে। কালকে আমরা মতলব দিই। ঐতিহ্যবাহী টুকুর বাজার বিলাল মার্কেটো গতকালকে যে আগুন লাগছিল, আগুন লাগিয়া যে ক্ষয়ক্ষতি হইছে, তার একটা অংশ আমরা দেখাইলাম। আপনারা অনেকেউ জানইন, টুকুর বাজার যে গতকালকে ভয়াবহ অগ্নিকাণ্ড হইছে। দেখলে নি ভিতরে? হ্যাঁ? দেখি যে আমরা কিতা ক্ষয়ক্ষতি হইল। চুলা জ্বলছে, আর তো কুন্তা না, কিতা খবর? ভালা আছইন নি? পুরাটাও জ্বলি গেছে। দোকান, শেরওয়ানির দোকান। ইয়া আল্লাহ, এটা মাল জ্বলি গেছে। কত টাকার মাল জ্বলছে তোমরার? মাল কত টাকার অইবো জ্বলছে? 4-5 লাখ টাকা, সব জ্বলি গেছে নি? আগুন লাগলো কিলা? আগুন তো অন্য কারেন্ট তো লাগছে, শর্ট হয়ে গেছে, short circuit. Current তো লাগছে। Solar machine. পরে ফায়ার সার্ভিসে লিবাইছে না? ফায়ার সার্ভিস আইছে, সার্ভিস টাইম। আইছে তো ইটা। আপনার দোকানের নাম কিতা? জিয়া লাইট তো। জিয়া লাইট। দোকান কয়টা জ্বলছে মোট? চাইর পাঁচটা জ্বলি গেছে, ছয়টা। ছয়টা। কত টাকার অইবো ক্ষয়ক্ষতি সপ্তাহে আনুমানিক? ভাঙ্গাচিরা 30 লাখ টাকা। 30 লাখ টাকা। তারপরে তো আল্লাহ বাঁচাইছইন, আস্তা মার্কেট তো বাঁচিছে। আল্লাহ বাঁচাইছইন মানে, ইটা তো হ্যাঁ। ইবায় আগুয়াই গেলে তো রিফাত জ্বলি গেল। ইটা ই সারাই মুড়া জ্বলি গেল। জ্বলি গেল। আগুন চিত্রিত, চিত্রিত জন আছে। তো অনো আইলে খালি হবায় ধরিলা, রিফাতও ধরিলা। ইটা হলতার ধরিল। পিছে দিয়ে তো তুলার আরোটা। তুলাত লাগাই গিয়া রুশে আগুনটা ছিতরি গেছে। হয়, ও আউয়ার হবে। পাইছে না, খালি আর তুলা বাতাস পাইলে কাম অই গেল। এটা সেলুন নি বা, তো সুন্দর সেলুন ভিতরে আছে নি বা। কিতা বা, তোমরা জ্বলাইছো না নি আগ্নে? কিতা, বুঝো, আইজ গরম আইছে মনে হয়। গরমে নেই। বাঁচিছো তো, তারপরেও শুক্রিয়া আদায় করো। একবারে খান্দাত তো আগুন। তোমরা পাইছো না আগ্নে? কই? গ্লাস ফাটিছে খালি। গরমে মনে ফাটিছে, গরমে। ইয়া, তোমার লাগি বাঁচিছো। জ্বলি গেছে ও ভিতরর চাইর পাঁচটা। লাগছে কোনটাত আগুন? কই রো? ভালা আছো নি? কোনটাত লাগছিল আগুন? ওটা নি? ও, ওটা লাগছে নি মূল? ও, উপরেদি লাগছে নি? এগু কি তার জোর দোকান আছিল নি? লেফর দোকান? ইয়া, তো বহুত বড় দোকান। এক দোকান নি ওটা সারা? কোনো লাগছে নি? ইগু কিতা? ও যে তুলারে জো করে, রিপেয়ারিং করে। বাইরে। কোনটাই লাগছে নি আগুন? কোনটাই নিবে আগুন লাগছে? ইয়া, বহুত হয়েছে। ও, ইনো কিতা আগুনর খেলা, আগুন দি জো করেন না কিতা? না, না। কেউ নদী চুলা নাই এটা। আসি না, হোটেল আছে। ও, হোটেল আছে। লেফর দোকান, দোকানর দায়িত্বে কে? ইনা আছো নি কেউ? কয় মাজন? কত টাকার মাল জ্বলছে ভাই? মেশিন টেশিন লাগাইয়া, সব কিছু লাগাইয়া প্রায় 5 লাখ। 5 লাখ টাকার জ্বলছে। আর 2-3 দিন আগে মাল ঢুকাই টাকা থেকে। কত টাকার মাল ঢুকাইছেন? মাল ঢুকাইছি 2.5 লাখ টাকার মাল, 2.5 লাখ টাকা। 1 ট্রাক মাল আনছি, আমি খালি লোড করছি, এক বস্তা মাল বেচছি। ইয়া, আগুন লাগলো কিলা? এখানে আমি আসলাম না, আমার ছোট দুইটা ভাই আছিল, আমি গেছিলাম খালি বাড়ি, আমি খালি বাড়িত গেছি, মানে স্কুলে যাইতে পারছি না, এর মধ্যে শুনছি খালি আগুন লাগছে, আমি দৌড়ে গেছি। প্রথম কোন জায়গা থেকে আগুন দেখা গেছে? এখন আমি আইয়া পাইছি অনো একটা বস্তা আগুন জ্বলের, অনো। হ্যাঁ। পরে আমি টান মারি আর কি, মানে বাইর করছি, বাইর করে দিয়ে, আর পরে দিয়ে নিয়ন্ত্রণ করতাম, গরম বেশি লাগে, আমি আর পারছি না, পরে আর হয়ে যেত না, আমি এই সাইডে আর হয়ে যেত, আমি কিছু নাই। আপনার দোকানে ইন্স্যুরেন্স আছে নি? না, ইন্স্যুরেন্স নাই। ইন্স্যুরেন্স নাই নি? তো তখন ইন্স্যুরেন্স থাকলে তো আপনে পাইতা টেকা, কিন্তু ইন্স্যুরেন্স না থাকলে তো হয়। আসলে আমরার দরকার অইলো কি যে বড় ব্যবসায়ী যারা, 5 লাখ টেকার মাল থাকে দোকানো, আরো আছিল না নি মাল তোমার, হিসাব করলে তো আরো বেশি অইতো পারে। কাপড় টাপড়, ও তো একটু আগে বিয়ার মাল একটা লাগে ফোন দিছে, এটা ভেবেটার মালও জ্বলি গেছে, তার আজকে বিয়া। তো লাগতো তো, এটা তো আর দুর্ঘটনা, তারা অন্য খান থাকি হয়তো কাভার দিব, কিন্তু বহুত মানুষর তো হয়তো মালও আছিল আরো, না নি? কাপড় টাপড়। লাগে ইন্স্যুরেন্স রাখলে ভালা। সেলাই মেশিন কটা? এটা ও তো জোর মেশিন নি? এটা কত দাম এটা? ও, ওটা machine, normal machine. তো যাই হোক, আপনারা, টুকর বাজার আমরা কালকে দেখাইতাম পারছি না, আমরা দূরে আছলাম, আর না তো আগুন দেখাইতাম পারলাম। মানে অনেক বন্ধু বান্ধব বিদেশ থাকি ফোন দিয়ে কইরা দেখাইবার লাগি, ও দেখাইলাম আজকে। আজকে টিকিট দিব। হয়, হ্যাঁ। সামনে ওয়াইফাই দোকানে পাওয়া যায়। ওয়াইফাই? ইন্টারনেট ব্যবসা। ও, এগুলো সারা তো লেগেছে না, মেশিন মেশিন। ও, সামনে। দোকান মোট চলছে কটা? ফায়ার সার্ভিসে বাদে নিবাইছে না নি? কত সময় আগুন জ্বলছে? মিনিমাম 1-1.5 ঘন্টা। 1-1.5 ঘন্টা জ্বলছে। আর তুলা পাইছে তো, আর আগুন লাগা মাত্র ওইটা খালি বাত বাতি ডাকছে। এঙ্গেল এঙ্গেল জ্বলিয়া গেছে, হ্যাঁ? তার না বলে আগুন তেড়া করি ফেলাইছে, না বলে আসিল। না, একটু ইয়ে হইছে, ব্যান্ড হইছে, লো হয়ে গেছে, না, উপরে দিয়ে ইয়ে হইছে না নি, নামছে না নি। এটা তো সারা তুলা আছিল নি, এটা জ্বলছে না নি? জ্বলছে, অত নষ্ট হইছে। গুদাম আছে। এগুলা বালা রইছে নি, যেগুলা আছে? না। এটা তো গরমে নষ্ট হইতে পারে। গরমে তো নষ্ট হয়ে গেছে, সব নষ্ট হয়ে গেছে। যা। ওগুনি ওয়াইফাই আছিল। ও wifi. Wifi machine machine সারা জ্বলি গেছে নি? এটা সব ছাই। একবারে। কিতা আগুন দিছে? ল্যাপটপ উপর ঠিক রয়েছে, কিন্তু আগুন হামাইলো কেমনে ভিতরে? এটা তো বাইরে থেকে। ও, কারেন্টে কারেন্ট আছে। হ্যাঁ। যাই হোক, আড়াইটা নি? তোমরা নেই দোকান? আমরা ওয়াইফাই। ও। আরে বাকি আরে, কি আরে, লাকড়িত তো ধরছে না, লাকড়িত ধরলে তো ইগুত গেল না, ইগুত গেল। পানি দেওয়া হইছে, পানি দেওয়া হইলে ইগুত ধরছে না। সেলুন নি এটা? ইগুত আইলো কিলা ভাই, এগুলো জ্বলে গেছে গো। তুলা পারবো না, তুলা তো সারা তুলা এবারে বিশ্বাস করে। এই দিকে মাঝখানে বাঁচি গেছে, লাখ পাল্লা। এটা তো লাকড়ি আছিল। ধরলে আর আমি ডাকলো না। যাই হোক, এই দোকানে তো বাক্কা ক্ষতি হয়ে গেছে না রে? ও, আপনার নেই তা। ডেকোরেশন পড়ে গেছে সারা। ভাই। আমি তো, তুমি আইছো নি? তোমার কত টাকা ক্ষতি হইব? 1.5 লাখ টাকার ক্ষতি হইব। ও, এটা তো আবার ডেকোরেশন পুরা করতে হইবে। কিতা বা? কত বড় আগুন লাগলো, মানুষ জানাইলে না, বুঝলাম না। এটা তো আর আপনারা কইন, আপনারা প্রেশার মাধ্যমে জানাইবা। আদলি আইলে তো আর জ্বালাইলে কোন দিল? তো বহুত কেবল জ্বলি গেছে না? ওয়াইফাই। হ্যাঁ। তোরা কত টাকার মাল জ্বলছে বে? 4 লাখ টাকা। 10 লাখ টাকার মতো গেছে। পুরা বহুত কেবল আছে, মেশিন মেশিন আছে। 1,95,000 টাকা বলতে না জানি। একটা এদিকে উত্তর একটা মেশিন 1,95,000 টাকা দিয়ে। উত্তর একটা মেশিন আছে কিতা, 1,95,000 টাকা যায়। এখন ওয়াইফাই বন্ধ নি টুকু বাজার? যাই হোক, প্রিয় দর্শক, আমরা দেখাইলাম ঐতিহ্যবাহী টুকুর বাজার অগ্নিকাণ্ডে আসলে ভয়াবহ ক্ষতিগ্রস্ত হয়েছে বেশ কয়েকটা দোকান। প্রায় 30 থেকে 40 লাখ টাকার মালামাল জ্বলছে বিভিন্ন দোকান থেকে। আমরা দেখানোর চেষ্টা করলাম, আপনারা অবশ্যই দেখলাম। আলাদা।